real life mizoram clear to date by web ule real life thung kwa ten chiat kan to wangin november ni thuma zo than sanga kot chung changa thuthar kan nei te po hun taka kan ron ti chuak thailawa real life mizoram youtube channel producer lian huna ben khaise na te unau zinga upabel pr zakhu mi chu november ni thum darson pakhat le mini som panga kha na borala zo than sanga te an kot lai atang kha ni chung ko in ko khom te angai ru pruk ta ka wangin a hun taka zo than sanga case update kan ron ti chuak thailawa khir tu te min lo sha thiam kan be se ya tun tu ma hianin a khami kot chung chang te le tun thunga zo din lian a sai lo man ani dan te le thu thar kan sha tang ang te ron ti chua kan tum do na zo ram ni pui te ra kan ngai ven le sha kan chak mm zo than sang a case chu november ni tum khan doctor htc larin chana ko ta ngai to ani a hemini chunulam da ni vera khan order ti chu ani a chuta chuanin zo din lian a sai lo le arle shwai tuang a te arrest of warrant khati chu ani a chumi omza chu zodin wan sai lo le arrest shwai tu anga ti hi man tu ra order pe kan ti kha a kan shi cheu to in ri no ma ti chuan in vaiva kon police ne na zodin wan sai lo hi man tu ra ti ani a zodin wan sai lo le arrest shwai tu anga te man thei na kha order ti chu ani a Arlo shwai tuang azo ki ser chip lama COVID-19 positive and kolaya ni wangin tundin muna hiyan man nala nilava zaw din liya na sa ilaw zo ke rohi zo ni zan lama kan breaking news te kan ngaw siya nga PUJM president pusha ta chang te kan turun chua kata kan vay vakuan polis te man tura ani na an vakal kan zaw din liya na sa ilaw mu ani lau tu ka run chua oma ti chuan thu kan sha zel dan in zodin lian na sai lo kha civil hospital lama atak salama har sabna o ma wangin alawin entira ni oma november ni thung zana khan zodin lian na sai lo hi ban turin vaiba kon police te an thok chuak ngala ama e wo chu pujm lama changa thu an lo chua dana khan zodin lian na sai lo hi man mai tura mu zo ani lova thei top chua ania ti chuan thu kan sha le zel danin zodin lana sai lo hi civil hospital lama atak sa har satna om wangin alawin nt rani a november nili zingam dar nia khan paiva kon police a ama hi ain peta tuna yan man ni to in sen cha zela da me ka ni a kan sha ta kangin ser chief police te po warranty an hu to a ar shwa twang a hi man thai mai din huna adim to a amai ro chu kan soita kan khan covid 19 positive ania a she sel na te endik ani hnuwa ar shwa twang a po hi man ani don ani ti kha kan soi du boka zo than sanga case chung chang a hian pujm lam po in na satakin ma an la november ni thuma PUJM ten vana pa hol kota sitin demonstration an nei chuma khan dikna du tu te ning sign theina hun an buat saya khata khan ni sang tel fe in ning an sign boka mizorama hian dikna hi lui pui angin luang sela re thaile har sa jok ten an dikna chan vo hi bunge ro se ti a ming pe tu an tam em em boka ni Thank you.
PUJMD an malak na hian fak an phue mema an kal le zel na tura podu sakna kan hlana ni pan soita kan khan tu na hian zo din dian sai lo hi man ani to a he an man na ko nga hianin kan chat tu chu zo din dian sai lo le ar lo shwai tu anga te hi an thil ti swal kha an poma wanga man an ni lo ti la ya kha kan soi dua zo din dian sai lo le ar lo shwai tu anga te hi case IPC section shang shang or tiram liya zodin liya na sailo hi IPC section 341 342 323 367 506 part 2 120 B1 294 read with 34 377 read with 511 IPC te pe kani tujuan ayo shwai tuang hi IPC section 341 342 323 567 506 part 2 120 B1 294 read with 34 te pek ani thunga ni he case chungchang a hianin zo than sang a te hi additional public prosecutor saiming lian a sailo assistant public prosecutor robert lekanale private ukil melissa laurit glangile si laurit puiten and din puiani tujang kan sha chewang in ukil hi atun chu ma hian zo than sang a te hian a thar an nei le tania he hi a om zia ber a chuanin zo than sang a kc additional district and session jaja khoyani a he ko ta hian magistrate pathum lai an oma ko thi an in six soi ve china he mi awang hian ko ngai renga khani no om theilawa magistrate chang chang a khan sun ve china ni a chutianga an vo om na te public prosecutor kan ti sarkar ukil lo om kha an rin zela ngai awangin sarkar ukil kan ti he angai reng an hmang theilawa amero chu zo than sanga ukil a private ta aroi te melissa lorin tuangile si lorin puite ro hi chu angai reng ani ti kha kan soi du ka zo than sanga private ukil te silarin puile melisai te hi an chhanom em ema mizo nula digna chan mi kan la nei hi kan chhang tak zet zet chawa in kan le ze me tura du sakna kan hlan tak me me chawa tin silarin puile melisai te po hi chung trai pui an ngai ni se em ema kan sha chawang in mei chia an nia an na ate har sana tam tak an tok ve an ti ringila hei aya chazo ka an la kal le ze theina turin lau khir tu zong zong te pein in chung china lau she veren turin kan han som ngal bok chewa tin public prosecutor sarkar ukil an tho pui te pu an chain an fel em ema in kal le zel tura du sapna kan han tak me me chewa ni
Mizoram mi puiten zo thon sanga khesi kan ngai ven em em a kan support cha a thei to pin kan chu a anakina he khesi ala top mai lava he khes kal leze la tura po hi mi pui support na ala ngai na sadon em em a chutianga po chuan mizoram mi puiten kan ti thei to ka tlan chelawa thei to pa support zel turin kan hanin som hal bukani zodin dia na sai lawle alor swai kwang ate manan ni ta ka wang hian he khesi ala top mai don lava zodin dia na sai lawle alo shwai kwang ate hi kan thil ti swal hi kan puma thil dik lo kan lo tinga ya ni anti awanga tun tu ma hian man an ni lo vani ti kha shinon le bokila zo than sanga ukil ten nun bel ei bula chas an ni ang hian man turan ni tia ko ta thei top chuan au pui na chu ko tin lo pum sakin zo din lian a sai lo le alo shwai kwang ate hi man tura order ti chua alo ni ta ni cognizable offense a chas an ni chuan man nge nge turan ni awangin tuna hian man lai lo kan ni ria anthil ti sual pom an ni wanga man an ri lo ti kha kan soi nan le du bokani zodin lian a sai lo le alo shwai klang ate hi bel thei an ni em ti hi zona atam em ema hemi chung changa hianin bel thei an ni lo ti top hi a om lova amai ro chu zodin lian a sai lo le alo shwai klang ate ipc section or hi atam mai ba ka nun bel ei bul kan soi ta kan khan bel thelo na dan hi anor zinga hian atel buka anom na zel chunga khan thilek lekin an omani emo a medical lama har sapna eng lian tham tak an nei ani lo chuan bel thelo tura ngai an nia bel hi an ipc section ora hianin anom bel ei bulkha a oma wangin bel hi har sale tura tun dit mana chuan ngai ani November ninga zirtop ni hian zo than sanga case chungchaanga hian court nei ni ani dona heminia hian accused te pahni alo shwai tuanga le zo din lian na sai lo te hi kota an in lan thailo ani poin video conferencing manga kota hian in lan tura ti an ni a heta hianin an November ni thuma an court na ipc section pahni an or ti rakha an pum le pum lo te zo an ni dona hemi chungchaang te po hi a thei chuanin ron bo zui le kan tum dona ni a zo thon sang a hian adik na chan vo hi punge se ti hi kan du berani ole November ni thum ni lai ni a zo thon sang ate an kod ni khan ya life te po a muna kan vakal jila chuta zo thon sang a ukil ten khami ko chung changa a thu an soi tele real life ten zona kan pek min chan na tun chu ma hian kan thir ho do na ni a kan soi ta kan in real life chung ba ten chat kan to wangin he hi hun taka kan ron ti chuak thelawa real life mizoram thir tu zong zong te in mi sha thiam na kan nen nun le che woni sa la rin thori ka nya zo khan sa han so ka ukil ti to assist ora a hoi vel kisi la rin tu zo khan sa han so ka ukil ti ora assist Oh, the two in talk and chat and so talk on calling Henry Kiss. Ah, Zotan Sanga Kiss. Nippy, the inner can hang even here, my. Ah, he can nick us up. Money look at Kenikota. We're on endorsed Harania, Doctor S.D.C. Kota. So we are additional public prosecutor. Duty, Chukania, signing the asylum. Kani bichonin hemi nia zona ten oma voinia po a ama zo than sanga po rim rim ni lovin wana pa hol kot lama te people's union for justice in Mizoram ti he pu ria ta chang te te ho kai thoi na in voinia po peaceful demonstration a kha in nei an nei ni in kan sia a chunga te po chen khatiang lam te po kha sei chua te ni thina nia vai nia kan kot na khan akhim se pan nia hi anon inlam thei lowa kota ar la thoi tuang a hi covid a positive avangin sersip lama tuna hin home quarantine ten om ti te ukil ten anron report a tin vai nia hi an ma ni tela thu soi ngai lu tuk khani lo boka wangin protein an local lo hi aram ti sakrim sima ti kha seta ida chon zaudin liana po voinia a mer kanan hulowa maro chu kotin e tulati huna chona ron lang le mai tur nia ngai ania
อีจนพวกอินเดียกันหันโกรธอาเฮียนินมีปุยตาหน้าหันเรียกอมจีอันนี้เด็กเบรมจูอันแคสดินมุนักจูเกนีอายังไงเว้นโจกข้าอินนี่ไม่ที่เรามามีปุยเตโปเหล่าง่ายถัดตู้เตโปเว้นนี่อาเฮียจวนินจ้าอาศัยเฟรมาเล่านิโตอาอามาอินเกมาหันตีดังลำเดียวอาข้าเอเซ็กซ์ส่วนปนิขัดเอามาจู่อันนี้ไม่ยาอามาจวนินเฮ้ยมีปุยนะกันหันไงเว้นเอเว่มันทนทัวอันนัชชัวร์ออฟเฟนส์กันทีมาอะเซ็กส์ละมามีปัดนะกันหันเตียงจีข้าเตียงอังอาข้ามีปุยเต้นะกันหันไงเว้นเด้งเวอร์อันนี้อะเฮ้ยสปริมกดรูลิงเต้เราอมตัวจู่มาวางจวน IPC section IPC อาจารย์นินเฮ้ยไปอันนี้ตกอันยังเตียข้าวาดล่างนะกันหันเฟียดที่นั่นนี้อะอามาโรจูให้ฮิไปอาไว้ไปอันนี้เจียเราอาวางินก็จนไว้เนี่ยข้ามีเซ็กชันอะค่ะมินเบลชาสักอันนี้อามาโรจูอันมานี่ปันนี่อคิวสเตย์ปันนี่อันนี้อ่ะอันดินมุนอะค่ะอังเราเดียวแล้วก็วางินอันปันนี่อาคานค่ะจ้าสักค่ะกันเฟรมถึงเนลหรอวะจ้าเฟรมนี่ตัวละฮิก็จวนินค่ะออเดอร์เตะเราชั่วก็จุ่มยาจวนินนักติดนักตุกขิจระนี่ยะนักตุกตุกเลนนิงาถ้าสมประคัดอาเฮียนินก็ติดจ้าจุ่มะจวนินอาเฟนเบลโดนอันนี้อันมานี่หินเราหลังไทยเรานี่ปอยินวิดีโอคอนเฟอเรนซิ่งมังินเฮตะก็ตะจินลิงเตกันทนงะอันมานี่โจอังไงยาวังคันอันอมมุนตะจินอันหลงช้างไม่โดนอันนี้ก็ตินาโจน่าค่ะจู่ตูน่ากันก็ด่านกัลพุงประคัดค่ะนี่ยะส่วนนี้มีปุ๋ยเต้นกันหันในเวนเอฟเอ็มไหมอันนี้ฮีที่สวมตัวเองจงเสียมันโป๊ะโต๊ะนี่เราเตียค่ะสยองเลยนะให้ปูเจ้าท่านสร้างอัตเตอุกิลที่มาอย่างให้กับบุลัตทูพี่มาเลเซียเตเลพี่มามีเต้หูเลกันเอเดชันลพีพีก็มาเซลมาเราเคยตู้เต้นนี่อามาฮิมันนิโรเซตีเตียนดีนันหลงเสียมตัวจู่ๆเวนคานเฮียริงในงานละนี่ยะจู่ๆกันเทียจ้างเบอร์เตโปนี่กันริงนะจู่มีอาจารย์นินผู้เจ้าดินเดียนะอุกิลเตผู้เล่าสวยตัวมาอุกิลเตโปยินเทียตู้ปันรนชัวเบลินกันอมโตซาซาเองาเงี้ยยิมันเลอัศจรรย์ปะกันไงเครังเบลโปรวิชันโปกันโบเชลีเนมตีเต้นหันเตียมาโรจูแค่นี้ละมาจังชวนินให้มีอามาอันจาร์นาเซ็กชันเบลเลย์บุลกันตีเบลไทยจีเซ็กชันปาลีอาเบลอันเลวลาบโตนักขันอันนัวจาร์สอันหันตีเบลเลเซ็กชันปฐุมไอพีซีเซ็กชันปฐุมตีมายังจูงแต่จูอาหัวมลวันิจูงอาชวนินนนเบลเลย์บุลเซ็กชันขับปนีออกมา120 B กันที่ไม่อะเตเล367อาคานนเบลีบุลันี่ยะส่วน294ไรโรคจูเบลีบุลทวันี่ยมาเซจูปอจูอันเห็นปลาเบลเปกขาอันนี้ช่วงเลยวะจูบางอันเบลเปกปอนนี่เรานะเซ็กชันปฐุมลอยออกมาเฮงอวังเตเลวอินเนียจาร์สกันหันตีเบล377เตปอฮีนนเบลีบุลันเราลันนี่เลเซล่ะจู่บางจวนให้ยี่มันเวงไอตัวนี่อินกันไงทูเลรูลิงเตโปกันเทียมโตเตกันหันเทลูดเวียจวนโกดจวนอินมุ่นตะกินอันไงตัวนาจังอินทุตุกนาอรุณเสียมาอันนี้ปัญญาฮีอารังเทียงอินมันนิโรเซตีอินวารันโตปาเรสเตโปวันนี้หลายเฮียนก็เจอในอิสุงาตุระกันไงอันนี้อิสุตีข้ากันใส่เที่ยววะมาเราเจอเฮติออร์ดาระชัวตัวเราชวนอิสุงาไม่ตุระกันไงอะมาเราจะมีปืนกันเราเฮตุระเราจูตุลิสลัมน่าอันนี้ยังอาเฮงเตฮีแล้วสวยตัวกับจูโควิดโพซิทีฟเตนี้อะโควิดอินไกสวยดันโซคายน้องมาสู้บางชวนนินอันมันงาไม่ฟีเราปนี่ไม่เที่ยอันนี้อะปอชุดที่อังชูอันนี้อะ positive เต็มอ่ะ negative result เลยมาเพื่อชวนนิน
หันคอยวักที่โปคะอันดูเราไม่เทปุลิสลำปอินข้างที่กะทิลอมเทอันนี้อะอามายรอจูไว้นี่อาเฮียนกดจวนอันนี้ปันเฮฮีมันตัวรินทุทุกนาเสียมันนี่เตียคะกันสวยเทตกนิตาเซลังินอัตราอันตินมีปุ่ยแต่หันกันเตียวมันเย็นกะทะเชี่ยละว่าหันสวยเตลอัตานะทากันตีจูให้ไว้นี่อันตีดานะฮีอัตราตกเวียบินกะเฮียอ่ะที่วันพะหลกดละมันชินกันสวยตากันคันปิวเจมโฮวินะอันเตียงค่ะ justice อะฮีมีมัลตานะดิมานอังกอบนอร์วักวักอังจีเตฮีเริ่มเจียโปเฮนะหลังละวะ justice for all นี่อรอฮีชวนินอิชูเบสินกันกะละเนียนตีชวนทุรันอันนี้ไม่อ่ะอมเสียชวนิน justice อะฮีจาวดินเลียนะเตอาร์ลาร์ฟวยทิวมาเตตานโปเฮนง่ายตักเจตันนี่เจ้าท่านสร้างตาหนังไงเนี่ยกันเครียดต่างท้องเฮียนชูวังชวนก็ชวนอินevidence อมเทียจังเตเลขัดยังทรงทรงจันอุลุปตะกินระวเรลังอ่ะชูชูมีชูเกนี่ป่วยอินเทียโตกันชูอังอ่ะเลยล้ำ defense อุกิลล้ำแต่ป่วยเทียโตกันรอนชูอังอ่ะทุดิจงการเนตูระเนี่ยวังอินเกนี่เฮียนอินตูเตะโมดูสกัดตูเตะโมหัวนัดถิ่นลุงเนน่ะก็ดูเรียนนะครับกิลกันนี่แล้ววันนี้เตียค่ะเว้นเนี่ยเฮียนหันเสตลางตาอีละอาชายกันเทียจู่จู่เว้นเนี่ยกันหันสวยเทกันคุยหันนี่เสร็จละอาชามีอ่ะยูจิมจุนก็สอบพอดังว่ายูจิมเป็นทุนเห็นเองเซ็กชันเดิมเนี่ยกันออกเตียงแม่ตรงนี้ละอันเกินตัดแม่ก่อนกันตามตัวน่าอาจารย์นักเซ็กชันอาอมตาอาชวนอมเสียชวนินอามาจาร์สเนเซ็กชันกันหันเตียค่ะหันเอ็นเราชวนกันสวยไม่เทียวได้บ้างอ่ะเซ็กชันปารีอันนี้ตัวอ่ะชวนินเซ็กชันอีปฐุมอาคารนัวตีเบลเลียนิตาชวนปัสสรีวันนี้อ่ะเฮียนินเซ็กชันปฐุมอังคันตีเบลเลียมาเราจะปฐุมวันนี้มีอ่ะฮีปัญญาง่ายตัวเรนิตาอ่ะเซ็กชัน377กันหันเตียค่ะ511อันนี้าวางินข้ามีเตค่ะปัญญาเงินอะไรละมาเราจะค่ะค่ะปักขัดอันง่ายตูดเดวันียังอ่ะโอ้จวนเซ็กชัน34ไอ้ทาร์ลักจูอันนี้บอกกันเซ็กชัน34กันหันตีให้จู common intention เนี่ยมีปัญญาโมอาไอตั้มเต็นโมที่สวดตีตุมาหนึ่งทุรวลนะอาค่ะเซ็กชัน34อินาอสอยจูอันนี้อ่ะตัวนายเฮียนอันนี้ฮีอินทุรัวละเฮงที่จะฮีตีนี้ตีอาคาเฮียนตีเชียนตุ้มันเดียวเดิมไหมอันนี้เล่นบอลเบลล์เป็นแฟนสตาร์ทที่ชู120Bกันหันตีอาคาcriminal conspiracy กันหันตีข้าเนี่ยข้าพ่อข้ามีปัญญาโมไอตั้มีเนโมที่ตีส่วนตุ้มาอินทุรัวละน่าอันโถดุนนาคาอันนี้ตาข้าเซ็กชันนี่จะนักการสวยตากันคันคลอสอ้วนเละจู่สวยนี่เราเวกกันหันตีอะค่ะอ้วนกันหันตีเดินนักเฮระจู่อัปปานิสเมนะค่ะโมอ้วนน่ะฮิจวานินอันที่ตีส่วนตุมาค่ะอัชเชนนะอันนั้นจนไลฟ์อินพริซอนเมนเตนี่จวนโมปานิสเมนอัพทู7 years เตนี่จวนเตียงจีค่ะนี่ตาอะจู่บางจนเฮติไลเซ็กชันอันนี้ทุรวลนะกันหันตีอะค่ะข้าเตียงอังจีนี้วางคันอ้วนกันหันติตาอ่ะจู่วางจนจู่ข้าจู่นี้เสละเบลเลย์บุลอันนี้โดนนะมาเราจู่อ้วนอันนี้คันมันเบลเลย์บุลเลยนี่ตานี่จู่อันนี้367กันหันเตียข้าabduction โม่มีหันนินรูปบุญนักอันติไม่ยังจู่ข้าเตียงอ่างมีอันดูทุเรนปนิโลวะข้าเตียงอ่างหันนินช่วยช่างอ่ะหันนินคิดนับเป็นอับดักส่วนกันเตียค่ะอันนี้ทำไมอ่ะค่าปาดอวนจู่อมเวลวะค่ามันเบรย์บุลค่านิตาอ่ะส่วนอินที77กันหันตีตักไหมอาคามันเบรย์บุลอันนี้บอกว่าจู่อันนัทเรลออฟเฟนส์กันหันตีมีปัดนะกันหันตีอังจีอ่ะค่ะที่77กันบุกเลทีน่าเช่นไหนอาอมเสียส่วนอินCharge ใช่คุยแต่มาเฟรมตัวเนี่ยที่ด่านไอ้เสียก้า Charge กันเฟรมก็ที่น่าเฟรมนั่นตัวละจู่อ
investigating agency lam ten char sheet an submit atangin he nga hian prime facility ka mu e an ron ti chi alo po in ko tin uluk takin an enanga a he he mi zia ka tang hian he hi lo commit nge ani hi a he mi hi commit tum nge ani hi a ti a kha mu ani ta chu chu victim statement a khan he mi a hi commit tum nge ani ti a kha alang sia wangin chu chu voinia char kan bel theina chan chu ni real life atang sarkar ukil hi zau thansa nga hian tuna han athar anei le ta ti na em ni sokar ukil kanan ti kha etilaya ke ni public prosecutor ho wa hi court will be ka kha kan nei sam che wa chu chu ama a mi kha zau thansa nga ukil kha ni san chuang lo wa an ma ni case lo boi pui tu e kha ni mai a chuan atir bera an kot kalna kha lo pension awangin ja chakha ko danga in sona nga ya chuan tu na kan a kot nu a hanin sona kha district just kan han nei tak lo wa hian district ja cha sa la a nan nga em em ma ya chu ba chuan in additional district assessment judge tu na ke ma duty na hian in case enge mo za don da thenan nei ya chu chu ba chuan in keima kuta alo kaveta tina ni maya zong than sanga ukil kha kan ran chuang lowa khatila ya kha chuan ani ina private a roi ho kha zo than sanga ukil ye sei dong chuan ni de berang a zana pakhat e tu zan zau din la na sai lo te han tu na hian in bel hi an lo dil ve le thayem i man lo hian in bel in anom thayem a he hi chu ni a ko tin manturin warrant of arrest a isu to ani chuan dil ma sela high court lamten kha bi order kha se ni lo chuan in kha kha chu lo tin nga la ni lo mai the kha kha chu ko thu thu te pon ya nga ko te chuan in ko sang jok te chuan in ko diam jok ro rel na te chu an thu nei na ni wangin an ti dang lam thei kha ni maya kha ti nga ni lo chuan belan dil theyam ti a chun dil theye ni maya nga ma ro chu man pon la ni si lo chuan be la kha chu dil mot ngai na kha chu ang si lo ni tin heng na tin ye helai ko de chama sem ko sem ren ga han te san ti ki sei to thaw ba ka han sui chi lo pe no tin ye chun ji dil si sem ni a mo dil ro mi ta ta additional ni mo de si mo na ji su aboye va ma cha sala pa ba va ma ta pa ta ka om khatilai ko ta case transfer am ori endorse om theya khachu ni e hetilai ya administration buai wanga ni san lowa om je chu a trial judge ma sabe rakha su par no san pension ni ya khoi thei to lo rim rim ma I o tu midang post mai tu ran om si lo wa na ni dai lowa akko ta case om ho kha sim darangai ta ni I midang ketilai thu ve ji na khan chuan han sim dar ta a chuma chuan I kha kha midang he na lu thei na chu ni mai a chuan kan soi tak ang khan tu na a khoi me tu I ma mi a khoi tu ti te ang han kan thia tang nei pimar li van ku ketilai kan di je a kha hai ko ja sa elevate alo ne lo zum to bok si a chuan di district just thar kan nei lo wangin chumi hming ngan soi mai la pu la biak zama pu la biak zama khan tu na hian district judge char sa la me ka chumi om je chu case tam tak a ro chung hmal ti na ni hetu lai court case ama case ba ka chuan case an ma tak e ma wangin a thiam dang te ti mai la additional district judge kha dang anom to lo ke ni ba ke ni a kha kan la mi wa in doctor st sirin chana kha khata kha te ma zong a lo nei sa kha nin ron pe then ve le ron endorse ve le ti na ni chu kha kha thu nei na man su le eng mo kha tiang kha om ran lo khat lai khan mo ra lai fa chang thau han zona pa khat kan nei le lok na china i ukil chung cha nga kha nin i sarkar ukil kha
ักขักเวทีจุนีเท่านี้มาเราจะเอาดินแดนใส่เราเดี๋ยวปูขานินอุกิลง่ายเรื่องมังตาตีระจังขานที่จวนวันนี้ให้เราทันสังเกตการชาต่างอินเตียนช่างช่างอันดิ้งตาค่ะค่ะเอ็งไอซิสตูแต่ต่างขานอับไหวทักเวียวเวมนักกินอากาศเลเซลตัวเราเดี๋ยวเห็นยังอ่ะเราดินแดนใส่เราเดี๋ยงอ่ะอุกิลง่ายเรื่องทบุยฮีอาหารเสวียวเงี้ยตีลายค่ะโอ้ให้เป็นเหมือนลิเซียเลยเป็นมามีฮีโร่จู่ตัวนี้ก็ตาสันข้าจวนนินเราโปรเซคิวตู้จบที่ไม่ละก็ตาทุหันใส่มาสตู้ตูดแต่กันนี่เดวังจู่อสุรคาร์ลมามีค่ะกันนี่อาวังคันอาทนทัวจู่นินเบลโจกันอ่ะอาทารันนินฟิลเจลจู่กันง่ายไม่ยังอ่ะมาโร่จู่อันนี้บวยเราจวนบวยนะสันตูจู่อมสันนินกันเชลูขลายข้าจวนบ่เคสเคสมัลเตตอาจันโวอินเซมาคาเฮลาคานินสุรคาร์อุกิลลัมปับลิกโปรสคิวเตอร์ออฟฟิศลัมปังกัลพุงคานิเชียลวะกอดดิวตีอาคานิไม่ยาเอ็นทีนันกัมเชียนดังเตอเดชันนัลปับลิกโปรสคิวเตอร์ฮีภาษาริปริยัติเฮลาคันอมตานีมีประคัดขานคอยเร่งตุ้มตาเชล่ะกอดดังอามาดิวตีนะกอดลวะเตอร์รุนกะลรุนกะลังไงผาโดนะจู่ว่างจู่นินข้าเตียงคันให้ก็แค่เสนียตีข้าอมเทียแล้ววันนี้จู่ Public Prosecutor Office กันินเรียลบอลน่าจู่นินกอดจันโรข้ากันหันเสียมาการเข้าตัวป้าเบอร์เฮียนินกอด assignment นะข้าอารอนเสียแม่กันดิวตีตัวละข้าก็ให้กอดดังดิวตีตัวรินนักกินอ่ะมินรัวตั้งเอ็มรัวแล้ววันเอ็มข้าอาเฟียดแล้ววะกอดดังดิวตีตัวรินรัวตั้งนี่จนเหตุแค่สิ่งก็การเซ็นโดนนี่ไม่ยะอามาโรจูตีนันเจ้าทันสังอ่ะเจ้าดินเลียนแต่เราช่วยตัวมาแต่ให้เจ้า private ตาอันไรนี่ว่างินคอยกอดปอกฮะลูดเซลานี่เขาจะนั่นซุ่ยเจ้าตัวนี่ไม่ยะทีนี้มาไม่เลยมาเลเซียปอกฮี private ตาสุขารุเกลต์ปีตัวราอันเราไรเจ้าทันสังแต่เราไม่มีว่างินคอยกอดแต่ปอกฮันกันกลัวเซลานี่เขาจะนั่นเจลโดนนี่ไม่ยะเพราะสิ่งที่ตัวเราไม่เจ้านี่กันว่าซุ่ยเจ้าเราตาก็แต่เราดูแต่เพียงแต่ขันกันหมดพื้นละกันเราเลยตกไม่หนีจากกันดิวตีก็แต่การจับดินแดนที่สุขาอุกิลีข้ากันมีเวทโอชิมชิมิมแต่เวทโอชิมเราถ้าตัวเดียร์นี่มันดูอีเซลเคสต้องรับว่ามาเราต้องเคสข้าอีสต้องรับคนมีข้าอีเซลสุขาอุกิลข้าตัวนี้ตอนนั้นประคตอีข้าเวน่าก็น่าทุกข์มันเสียมันเทมันตัวตีข้าเนี่ยเฮ้ยวันนี้จงจำอาทุเงี้ยนี่อะไรตัวครบไหมอ่ะการเชื่อดังเงินให้กลุ่มตามมาเลี้ยงที่ไม่เตียงกลุ่มทุ่มไล่ตัวไหมอ่ะคัดติลายาคันให้ไว้นะอีมันตัวนี้ถูออร์ดาร์ฮัชวกแต่เจ้าไม่ฮะข้าเองเนี่ยชันตุนมาอ่ะมาคันกดคันมันไทยอันนี้ถูข้าไปไม่เหลาเงินนี่ให้ปี UGM ลำโป้ให้เตียงกงเตียงหันโซอันหันตีเนี่ยชันปากขาตาชวนมันอันนี้เราสงจางคันนี้ก็เสียข้าไล่ข้าคงไอ้มินเชื่อเฟียไทยชวนกับลำเวียงอ๋อให้ดีเลยอ่ะเฮียนินตอนละมาตั้งจวนนินเบย์เซย์นะกันติดตัวเงี้ยเพื่อนจ๋าเอ็งมันนี่อ๋อมันนี่ไม่เทมาหรอกจู่ให้มีกฎจุดที่เสียริคัลพุงอ่ะเฮียนินให้ไฮกฎเทมาสุพรีมกฎตัดเตปโอรูลิงเอ็งโมฮันเอ็งเฮียนให้ที่อังเคสตัวน่ากันเรื่อยๆอังตักให้จู่อมเราไม่เทียมาจะให้เตียงอังเตียเดี๋ยวไว้จู่อีตั้มตะกับอมเวนี่จู่อังเตียที่ล้มเทียนไงตัวจวนอันนี้ค่าเบลินั้นเราเชื่อต่อเสียเบลค่าอีเบลคอนดิชันนะค่าอันบ่เสียนี่สีเราจวนเบลค่ากันเซลหุ่นนั้นฉันค่าอมเทียหรือวะจู่แค่ใช้เอาลำเต้นอติระพุลิสลำเตียนินมาจีนเซต้าขันจาร์สอีกันดีลเบลเซียให้ฮีนันเบลไอบุลอันนี้เร่งมาอะเฮติลายาเฮียนินมันเทียนนีอามานิลาทางะโมฮัติโซมามาจิสเตเตวัดดีนั่นเลยเองโมอมโตสีโลคาจวนฮัติลายาคันอินทาดะเอ็มวางโป้นิโลวินมังมิลตานะคะที่เราอมเทียก็ตาเราลู่ตอนนัวโป้อันเบลบอนเตเนนะจาร์ชิตเวกันเฮวางินโกดcognizance lo la tu ta na po khan hi man lo nan lo man an ngai ni ti kher ai chuan bel bon te po ma bel sa ni mo ti mai kha
ก็ชวนนี่นะเราหมู่ด่านตูเตปโออันนี้เทนะเจนออกมาชุลายาชวนวันนี้เราชวนนินก็ดังอารมณ์ลูตากาชวนนินกันเคสตูรีตีนจัสพอยน์นะจิรจียงะเคนีพอยน์กันหันจิรจียงะเฮติยังอังฮีที่เราเล่าเนี่ยเร่งไม่อาทิตย์กันหันเสียดเบลเวเซลาตินะมาพอยน์กันสวยอังคันเสียดโตซาวางินดีนะเตสกัดลำอุกิลโปรซิคิวเตอร์ลำมาทำเตะเลยให้กันทบุยเตะอาจารย์เงินดีลไม่เสียมค่าอันนี้ชุดเวลาขั้นจนเฮียริงอันนี้เจ้าตาตีนะอันนี้ชูอัติลายค่ะมาฟังนัดทิ้งเงี้ยนี่เราตีเขาชื่อมาฟังชื่อนินตู้เทียมเราบ้านนี่เราบังกันเราบังหินกลางอันนี้ไม่ยังมังเดียค่ะเอ็นตีนันปนลำมาเพื่อจัดการเสียมพอยน์ข้าเตียงตักคานอตูระในเตียงคานกันเสียมแล้ววันนี้ไม่เทียะอำนาจเล่ไม่เตียงริงก็ตีน้ำบ่ยังไงบ่ติคานินอีกันตีนี่ไม่เทียะอมเจเนียยังไงนี่มาลากหน้าค่ะอมลุตุเราเตโปอันนี้เวทีเท่าขณะคันดูเราอังโซฮะจัสเซน่าอันมันดูเราบ่ปุลิสเตนันกุลอมลาวคนอันมันดูเราอังโมโซงข้าจูทิลันีกริงเราอันนี้เนี่ยนักทุกทุกเราจวนเองเนี่ยอินทีเนี่ยอันที่เขาไม่พูดนักเช็ดตัวเรื่องเซลซินนักทุกทุกเรื่องนี้ง่ะอาฮิจูจ้าส์วันนี้อ่ะเหตุการณ์หันสายตาอันนี้วันนี้อ่ะการนินจ้าส์อัลเทอร์เรชันกันนันทีอ่ะคำเบียค่ะอันนี้ที่อันปมเงี้ยปมลงคำมีเซ็กซ์ส่วนปูน่าค่ะโจทาร์เวนง่ายนี่ให้มีเฮียนปูน่าทาร์อังเดวินเฮจ้าส์เฟรมอันนี้อ่ะจะมีคำมีอังชนปุ๋ยนี่ยะแล้วจะมีเราวันนี้ให้มีหิมะจะมีคำมีเซ็กชันบอเชียชนปุ๋ยนี่ยะอีพ่อแม่ที่เขาโกตินะจดโดนนี่แค่ที่อาตมเดียววางเดย์ทูเดย์ทรายละฮีให้โควิดวางอินถิ่นกลางลำตัววิทยาสกันเกาหลีแล้วว่ากันเตตุนไลเฮียนเองหมดเช่นจังคันเดย์ทูเดย์ทรายแค่สกันกัลปุยะเตียงอังฮิชนกัลเวทีนี่เสละถ้าขัดชุ่มเวลาจะไม่ถึงจบอันนี้ยะอามาโรจะเตียงอังเฮียนกันกัลเวทเฮียนตีข้ากันใบสีงำหลงไม่ถี่เป็นแบบนี้ถ้าโดนนักปักษาโดนข้าที่ซื้อเด็ดข้าหันไปเด็ดสีนะเองที่คุณลายข้าคาเฟ่เงี้ยมีสีข้าเสียตุ่มภาษาพ่อดำแต่ช่วงข้าคาเฟ่กับลุงมีตัวเสียเฮียนายอ่ะมาเป็นเอวอ่ะข้าที่อันที่สิบเอ็ดนี่เป็นอันลุงหรือเปล่าชุดนี้เดี๋ยวจะดูนะพวกแค่สุดเด็กเด็กอะไรต่างสุดแล้วอย่างตอนเบ็ดนี่นักเรียนนักเขียนรูปเหล่านี้ก็เสียอ่ะโอ้วันนี้ใช้งานเบ็ดนักเขียนรูปนักโถอังกีพิจารณาเส้นหรือว่าตัวอันเขียนรูปเป็นตัวกระเส้นเหล่านี้มาเส้นขัดยาอันว่าที่สิบเซนต์อันเบ็ดก็เบ็ดดีนักโถอันเดียร์ตัวสิ่งเราวันนี้ใช้งานจะเล่นแต่ก็อันนี้เราอันนี้เสียเทียนท่านก็ดีอ่ะตัวที่ว่าตอนอันที่สิบเอ็ดตอนนี้เบ็ดอันนักการเบ็ดได้หัวตัวนู่นต่างข้าข้าอันวิ่งถี่เหล่านี้ตัวบางตัวตัวนักโถขัดยามาเบ็ดดีนักข้าอันเขียนรูปเหล่านี้ตัวเอ็ดเยอะมันเลยเขาบอกว่าที่สิบเซเว่นค่ะอันเป็นตัวอยู่ตอนนี้เตียงมันไม่ถึงเขียวค่ะเฮ้ยไอ้อันที่สิบเอ็ดตัวนี้เป็นอันแรกนะคะเฮ้ยเฮ้ยเพิ่งเห็นหรือปะนี่เองว่าเป็นหรือปะนี่ที่ค่ะเนี่ยมีชื่อนักการฉันนะมีชื่อนักการฉันนะครับเฟียต่อเหล่าเงี้ยนี่ก็ใช่แล้วว่าอันที่สิบเอ็ดตัวนี้เป็นกันตีค่ะอันตีราคาดันดีละอินเตอร์มชวนเองก็จะนับเป็นไม่เที่ยวมาหรอกจูอาเซ็กซ์ส่วนเต้นหันเอ็นเชียงอ่ะเบลเลย์บุลอันนี้ว่าเงินอันที่สเปย์ตัวริเบลจะเป็ดง่ายเหล่านี้อ่ะอันละเหล่าอันที่สเปย์ตัวริเบลค่ะจู่อันเอ็งนี่ก็เช็คเชียงเชียเหล่าอันอุยโดนี่เหล่าพอยน์รีเจ็คไม่เอ็นยังอ่ะค่ะค่ะจู่ทีนเอ็งที่กินเงี้ย367เซ็กซ์นะคะที่เบลเลย์ที่ไล่ค่ะจู่
อันนี้ตัดเต็กกันอาเคเซนหลอกชวนหรือก็ตั้งหลอกชวนกันสวยไหมเถอะวะอินเวสติเกชันตีหุ้นชุ่มคันจากที่สำนึกมาอินตีเบลานิมันอันนี้ตีไม่ต่ออีละงั้นทีเนี้ยจะมีอันนี้เรื่องชวนนั้นมันไม่หลอกตีค่ะนี่ชื่อนักการสวยอังเดลคันที่รู้ไหมส่วนเปล่าเทที่ข้าอมเทียข้าข้าสุเกนี้ตั้งชวนกันจุกอันนี้นักตะกะข้ารินทูหลอกชวนกันสวยเทียละวะข้าก็จะแค่ใช้เอาลำต้นอันชันเทยโยกมะตูดจีอันมอนียังไงเกนี่น่ารินทัวกันหันสวยอาเอโรข้าชวนอันดูเราฟังโป้นี่เราฟังเอาไม่เราจะมาอินเบลียนเราชอบตัวสียาเคสขัดทั่วนี่สียาเอฟไออาร์ดังเตลเคสตีเบลนี่เราวะเคสขัดตาขัดเตี้ยองค์โคมันนี่ไม่ฟังคานให้อาช่างที่ตีง่ายนี่เลยนี่เราข้าเชื่อเทียมฮาร์เวตักตัวนี่ไม่เท่ไม่ใช่เท่เลยนะถ้าเราทำเบ็ดอันนู้นจะต้องอยู่ป่ะเท่าไรอ่ะต้องทำซ้ำนู่นแหละถ้าพูดไปเลยถ้าสุดสวรรค์นี่จะเอาถ้าเราทำมันตัวเบ็ดตัวนี้เราจะบุกเสียตัวนั้นที่สุดไปตัวนี้เขาตีเราเขาล้างเสียเขาอันนี้ลงที่เลยบุกเสียเด็กแค่ที่สุดอันนั้นสิสิมาจู่บางส่วนเขาเลยอ่ะเขาข้าไล่เบอันเราหลักตัวอันนี้ปนตัวน้าที่ซิกเซ่เดินจนเบนอันหลักสักเลยวันนี้จุลัยจะก็จะมีปุ๋ยแต่ปนกันเสียเทียมนู่นเลยพิวเจนปนกันไหนปุ๋ยหมดตัวนี้มันตัวเล็กจุ่มมันไม่ออมอันมันสีเหลืองเดลันต่างอันมันตัวเบลินสวาเลตอนนี้ที่ที่เขาออมเด็กบอกสีละมาเซเออวัยคัดมาที่มันอันนั้นเราซึ่งอันนี้ที่จูไปมาที่พ่อเฮียนกันพูดเฟซบุ๊กสีละมันมันกันตีอาร์เอสกันตีเบราฮีอมเจ้าจูเบลาอันอมเทนัสนี่จูมันตีนานิตาเอ็นตีนันเจลันตังโลนิมายะปุลิสาข้าดันวานินวัยสรินดารมาละปุลิสินันโลมันเบลีบุลีวันเบลพนันชัวงาตีน่าอ่ะไงโชคตัวรนิตานี่จูจูมันเนี่ยโลตีข้าอันนี้เอ็นตีน่าอันติสเปย์ตอริเบลอมเจ้าจูมีอันติสเปย์ตอริเบลอันติจวนคอนดิชันนี้อันเรามานะมาเราจูดีเทลนั้นนี่เราตีนะเจ้าวันนี้ตานี่จูข้าข้ามันจนยังมาเราจูดีเทนส่วนอมเราวันนี้ข้าจะข้ามีปุ่ยเฮียนินกันแค่เสียเราไม่เท่ทำไมกล้าล่ะครับโม่ด้านชุดตุ๊กตาตุ๊กตาจะมีเส้นเส้นกันนะครับโม่อันนั้นเราบอกว่าแอปพลิเคชันแค่ดูกันเนี่ยซึ่งมีการแอปพลิเคชันแค่ดูชุดไว้ข้างอาร์กิวเมนต์ของเราซึ่งจะออกแบบฝาผ่าช่วงนี้ตามพวกไว้นะมีที่ซิกเซเดนบอกว่า120 B เลย294ราคาที่ซิกเซเดน120 B เลย294ราคาแต่นั่นเราจะมีแต่ว่าถ้ามีบางความที่มันดูดีเห็นมันดูรันดีแอปพลิเคชันกันแค่ดูตาซึ่งจะอาร์กิวเมนต์กันในเรื่องตามไว้ละก็ได้รับความเล่นได้จนตัวอิสุนตันนี่ซึ่งว่าเราเรียนกันก็ตัวที่ว่ามันพูดถึงก็จะเป็นสิ่งที่ดีกับเราก็ประสิทธิ์ในที่มีปุ๋ยที่น่าสงสารกันเช่นปกคัดจุลเลมเราเดี๋ยวจะหิออกมาเอ็ดดีนันคอยคอยเอามาโซเชียลมีเดียละมาเตะเราอินเดย์ปัลเตปอมเทียนี่เฮ้ยอ่ะเตปอฮีนินเอ็ดดีนันวันนี้ก็ตินออร์ดาร์สยามเตปอฮีกันหันหูตาง่าค่อยค่อยตั้งแต่นั้นมาพ่อกันหูไม่นารินออกมาโม่ข้างข้ามานี้ดูถูถัวมานี้เสียเทียมดานะเราเละลีนะเราตีเชื่อมาตูเต้มเอ็นเตียดันสวยังตูเต้มเทียมเราจันทีน้ำมันรัวอังเละเกินี่หล่อทิ้งแต่เรียว่าอินเสียนั่นล้ำโจงง่ายตูขันนินกันเชลวะไอ้โก้ตีน่าเกลดานผู้ไม่จูจะทันสังอาว่าเฟย์วาร์ฟังว่าวินออร์ดาร์ฮิเซียมันนี่หรอด่านอ่างก็เลยจู่ละว่าว่าวินออร์ดาร์ฮิหลงชัวไม่ยันนี่ที่ฮีมีตัวเที่ยนเสียอีละเกณฑ์นี้เฮียนจะดินเรียนอะไรกันหัวว่าว่ามันรอสติค่ะโมอาเราถอยจงอะไรกันหัวตัวว่าว่ามันอันง่ายนี่ให้เช่นเช่นนั้นอมฮีที่ค่ะดีลกันนี่หรอด่านอ่างโปรซิเดอร์ลับสเตอร์อมโจเพย์นี่เรามีให้มีมันเหล่าเฮียนตีค่ะคัติไล่ค่ะด่านอ่างรู้เร็วนะอมระวังตีกันเราวางอินจู่จู่กันตีนี่โจกันตูเต้โมฮจุงะรู้เร็วนะดอกการกิลเต้กันสวยนะฟุ่งเรา
มตูเตมดูสักจุงอาเราเรนัดดอกันกันกิลข้าฟูเหลาตาอ่ะจู่จู่มีปุยเป็นเสตลางีละคติไลอ่ะค่ะกันหันดูเบอร์เดียวจู่อันนี้กันเชื่อดังนี้กันอดวุกิตเต้ผู้ใส่เต้เมลิซาเต้มามิเต้อันจุงอาลอมทุกันสวยเป็นเวนียกันฉันจึงเชื่อจุลอมมลพังนี้อ่ะPUG เอมินาการดินชัน equal justice for all คันที่ไล่ตะกะค่ะอาชันชันโดนอังปนกันเสียมากันหลอนแม่แม่มาวินเนียมีพุทธมตะกิน signature pledge means support นะ signature แต่as สั่งได้ถูกกันเลยมันนะกันหลอนตะแม่แม่ว่ามีจอมีพุทธเนี่ยนั่นแหละ isol มีแต่เฮมิเคสมีบุพุทธตัวจุงอาโปลอมทุกันเสียนี่ที่กันเสียตองขันเฮปอล PUG เอ็มฮีจู่ทันสังเคสวังลูกเพียงมาดีเสียละจู่ทันสังงูข้ากันตุยปีเลี้ยมลูกว่าเหตุการณ์พีพีนั้นเสียงเช็คฮานิน accused ลำพังตัวคน equal justice อันนี้เวทุนี้ที่ข้ากันได้ด้านนี้อ่ะชั่ววันตุนักการันเสียงการันเสียงข้อมาการ advocate ล้านนัด advocate ที่นั่นเสียงการ judicial system delivery justice delivery system ข้าอัตรายฟังหิมหิมนี่ล่ะวินก็วิธีฟังแต่ละขั้นละขั้นละมิสพัลต์เลยผมที่นั่นฟังฮานินอัลโอรีอุจวกนี่นั่นละงะชั่ววันอะไรฉันนะข้ายี่สุรการลำพังเตะกอดลำพังเตะตำรวจลำพังเตะปออันส่วนเอ็มเอ็มฟังปนินเกี่ยกับมูลว่าเกี่ยมันมันง่ายดันตักไปจนยี่มิสปัลไม่ปัลคุเลมุขันลอมเวทีนะชุ่มชุ่มมิชิงทิลอันนี้อาชุวังอินอินเดมบอยบอยเลเวลที่กระดัววินี้ก็ทิลลุงติลอมเอ็มเอ็มตัวชุ่มกันที่ตักกันไปตักชุ่มมิโซรามะ judicial system กันที่อัลลารินคลาคันนี่ที่ข้าอาเชียงอ่ะกันอดวุกัยเต็มทิลลุงเลที่ตักเมว่าอันหันไปตักชุ่มอินมีแต่เบลคังอิน justice คนนี้ที่โดนนี่นั่นละงะวินี่อิน support กับวางทั้งกลุ่มมาที่ media ตั้มตักให้น้องกล้าวินี่ตัวพออินสบายจังวะ PUGM นี่ล้มทูคันเสียเลยดูว่ากันกับชาวเจ้าตัวระมี support ตัวรินเจ้าตัวรินกันคุยสบกจุนิจุกลุ่มเนี่ย